วัสดีค่ะ สาวเรเน่ต่างแดนอังกฤษนะคะ เจอกันอีกแล้วนะคะ เข้าสู่ภาวะปกติ วันนี้แม่บ้านเฮ็ดงานคืนนี้นะคะ ทำงานคืนแรก หลังจากที่หยุดไปกว่า 10 กว่าวันนะคะ My holiday over now. ช่วงนี้ก็เงียบๆ อยู่นะคะ ตามถนนก็ได้ เพราะว่านักเรียนปิดเทอม บางโรงเรียนเขาก็เปิดช้านะคะ บางโรงเรียนเขาก็เปิดเร็ว โรงเรียนของแมทธิวเปิดวันที่ 4 นะคะ 4 กันยา Wednesday โอ้ย กว่าสินี่ แม่บ้านเฮ็ดคืนนี้ คืนต่อไปก็หยุดนะคะ คือเฮ็ดหยุด ทำคืน เว้นคืน ว่าซั่นเถาะ เฮ็ดคืนนี้แล้ว มื้อนี้วันอังคารก็เฮ็ดคืนวันอังคาร คืนวันพฤหัส แล้วก็คืนวันเสาร์ พ่อบ้านก็เริ่มเฮ็ดงานกลับไปวันจันทร์นะคะ กลับไปวันจันทร์ แม่บ้านคิดอยู่ว่าสิเฮ็ดอยู่บ่คืนวันจันทร์ เพราะว่าลาวกลับบ้านมาค่ำ อันกลับมาค่ำเฮาก็เฮ็ดวันนี้ก็ได้ บ่ที่จำเป็นต้องเฮ็ดคืนวันจันทร์ แม่บ้านคิดว่านะ เฮ็ดงานนะ เฮ็ดงานต้อง work around เพราะว่าคันพ่อบ้านบ่นี่ แม่บ้านก็บ่สามารถสิ ต้องเฮ็ดงานช่วงที่ลูกไปโรงเรียนเท่านั้นนะ อุ้ย ร้อนจังเลย ใส่เสื้อตัวนี้ เสื้อใหม่ เสื้อกันหนาวใหม่ พ่อบ้านลาวซื้อให้ ก็เห็นแม่บ้านเฮ็ดงานจั่งซี้นะคะ แต่ว่ายามนั้นลาวก็ซื้อนั่นซื้อนี่ให้แม่บ้านคือกัน คือเก่านะคะ บ่แม่นว่าลาวบ่นี่ให้ อย่างสิไปซื้อเสื้อ อยากได้เสื้อ ลาวก็สิพาร้าน คันเข้าร้านจั่งซี้ ลาวก็ได้ซื้อให้ มักตัวใด แต่ว่าส่วนมากแม่บ้านเป็นโรคขี้เหนียวจ้ะ คันเห็นแพงๆ แน่นี่ บ่กล้าซื้อโลดเด้ คันบ่ลดราคา คันเป็นของยี่ห้อ มันเป็นจั่งใดบุ แม่บ้านมีความรู้สึกว่ามันแพงนะ เป็นโรคตะหนี่ขี้เหนียว เกรงใจกันสินี่ แต่ว่าลาวก็ซื้อให้อยู่แล้วว่า บางอย่าง แต่ลาวก็ซื้อเสื้อให้ จั่งเสื้อกันหนาว เสื้อนั่นเสื้อนี่ เสื้อนุ่งเล่น รองเท้า จั่งซี้นะ คันลาวซื้อให้ก็สิของมีราคาแหน่จักหน่อย ของมีอันยี่ห้อแหน่จักหน่อย ใส่ทนๆ คันแม่บ้านซื้อเองก็ตามงบ คันอยากได้ที่ดูดีก็ออก ก็ซื้อแพงจักหน่อยจั่งซี้นะ ส่ำใส่เล่นก็แล้วแต่สินี่ กระเป๋า เว้าพื้นกระเป๋ายี่ห้อแม่บ้านเนาะ แม่บ้านก็ซื้อแต่อัน แม่บ้านซื้อของก๊อปมาจากเมืองไทย มันปิดอันนี้บ่ ลมบ่เย็นเลย ซื้อของก๊อปมาจากเมืองไทย บาดนี้พ่อบ้านลาวก็ซื้อของก๊อปมาจั่งซี้ มันก็พังจั่งซี้นะ แม่บ้านก็ใส่เล่นซื่อๆ เนาะ บ่ได้นี่ ไอ้ว่ากระเป๋านี่ก็บ่มี บาดลาวเลยว่า เธอคือบ่ซื้ออันยี่ห้อ เอามันแพง แม่บ้านเลยว่าจั่งซี้เนาะ ซื้อเทื่อเดียวมันก็ค่อยได้ใช้ เอาก็ยังว่ามันแพง แม่บ้านเลยว่าจั่งซี้เนาะ ฉันบ่มีเงินซื้อ สิให้ซื้อเอง ฉันบ่ซื้อ แม่บ้านเลยว่าจั่งซี้ ซื้อกระเป๋าใบละ 500-600 ปอนด์ โอ้ย เอาเงินไปเฮ็ดแนวอื่นสิบ่ดีกว่าบ่ ซั่นดอก บ่เป็นหยังใดดอก เพราะว่าพ่อกับแม่แม่บ้านลาวบ่เคยพาซื้อของแพง แม่บ้านก็เลยติด ก็เจ้าของก็บ่ได้เน้นหม่องหั้น คันเงินหลายอีหลีก็บ่ว่าดอก คันซื้อแล้วเฮาก็มีแนวใช้แนวอื่น มันก็ของมันบ่ได้จำเป็นจั่งซี้นะ มีมันก็งามอยู่นั่นล่ะ บาดนี้แม่บ้านเลยว่าบ่ซื้อ ให้ซื้อเองฉันบ่ซื้อ ซื้อบ่ได้ มันแพง แม่บ้านเลยว่าซื้อบ่ลง ถึงมีเงินก็บ่กล้าซื้อ ว่าซั่น มันแพง ลาวเลยไปอเมริกาเที่ยวสุดท้ายเที่ยวหว่างหั้นนี่ล่ะ เป๋าเอ็มอีหยังเกาะ เอ็มเคบ่หรืออีหยัง ซื้อมาให้ กระเป๋าสะพายกับกระเป๋าตังค์น้อย ซื้อมาให้ ของแท้ ดีใจหลายแม่บ้าน ลาวคือว่าคือบ่ใช้หั่นน่ะ ว่าซั่น เอามันแพงเลยว่าซี้ ใช้ฉันก็ย้านกระเป๋าเสียอีกซั่นดอก ก็ใช้ดอก โดนๆ ก็ใช้เทื่อ ใช้ในงานพิเศษพิเศษ แต่ว่าคันให้ใช้ซุมื้อแม่บ้านก็บ่อยากพายดอก เสียดาย โอ๊ย ทำไมรถมันเยอะจังเลยวันเนี้ย นะ จอดตรงนี้ก่อน ถอยหลังอีกแป๊บหนึ่งก่อนนะคะ ถอยหลังแป๊บหนึ่งก่อน เอาเขาจักหน่อย มันไกลเขาหลายเขาสิว่าให้ ถึงแล้วนะคะที่ทำงาน เว้าพื้นเจ้าของนะ บ่ได้ว่าผู้อื่น ผู้อื่นเพิ่นมีความสุขก็คือความสุขของไผของมันเนาะ แม่บ้านก็มีความสุขอยู่จั่งซี้นะ แบบ ลาวก็ว่าคือบ่ใช้ ซื้อมาให้แล้วก็บ่ใช้ แม่บ้านว่าก็ใช้อยู่ ก็สิให้ใช้ทุกมื้อมันก็เป็นไปบ่ได้เนาะ ซั่นดอก ฉันก็ใช้เวลาสำคัญสำคัญ ลาวเลยว่าคันลาวเห็นเฮาอันนี้นะ ลาวเลยว่าคันมีโอกาสเที่ยวหน้าลาวสิซื้อให้ใหม่ ว่าซั่น โอ๊ย ดีใจหลาย ว่าซั่นเนาะ มันบ่เป็นหยังดอกค่ะ เพราะว่าแม่บ้านมีความรู้สึกว่าแม่บ้านพายกระเป๋าใบใด มันก็มีความรู้สึกคือเก่าแหม แบบแม่บ้านมักเอาใบที่ลุยๆ จั่งซี้นะ แบบถืกนั่นถืกนี่ก็บ่เสียดาย เพราะว่ามันก็บ่ได้ราคาแพงอีหยังจั่งซี้นะ เห็นบ่ คันราคาแพงต้องเอากระเป๋าไปขัด เอากระเป๋าไปอีหยังเนาะ เขาไป ให้เขาไปเช็ดไปนี่ให้เนาะ ที่แม่บ้านเห็น ป๊าดโธ่ว่ะ เพราะว่าไปพายอยู่เมืองไทยเขาก็บ่ฮู้ดอก มันคือกันเบิด แต่ของก๊อปบ่ก๊อปมันก็คือกันแหม อยู่เมืองไทยมันหลาย อยู่นี่มันก็อาจสิต่าง แตกต่างอยู่ เพราะว่าอยู่เมืองนอกมันบ่มีของก๊อปเป็นยี่ห้อจั่งซี้ เขาสิมีแต่แบบของแท้ เขาพายกันจั่งซี้นะ แต่ว่าตุนโดนข้อยใช้ เว้าเรื่องมาดามขี้ถี่ว่าซั่นเถาะ บ่กล้าซื้อ แต่ว่าคันเป็นพวกรองเท้า รองเท้าก็ราคาคันแม่บ้านว่าคิดว่า 50 60 แม่บ้านก็ว่าคักแล้วนะ รองเท้า คันเป็นรองเท้าเป็นพวก 50 60 ปอนด์ รองเท้าบูท รองเท้า หรือเสื้อจั่งซี้ เสื้อกันหนาวตัวละ 60 70 ปอนด์นี่ แม่บ้านก็ว่าคักแล้วสำหรับตัวแม่บ้านเองนะ แต่ว่ามันก็ใช้ได้โดนอีหลีละคันของแบบนี้ แต่ว่าคันเป็นกระเป๋า อู้ กระเป๋า 50 60 ปอนด์ แม่บ้านก็ยังคิดแล้วคิดอีกอยู่ บ่ได้เคยซื้อนะ ซื้อสูงสุดนี่คือราคาประมาณ 40 ปอนด์ เป็นกระเป๋าหนังยี่ห้ออิหยังอยู่นี่ล่ะ แต่ว่ามันก็เป็นแบบว่า มันก็สมบุกใช้สมบุกสมบันได้จั่งซี้นะ บ่ต้องมาแพง คันว่า คัน 100 ขึ้นนี่แม่บ้านบ่กล้าซื้อเลยนะคะ คัน 100 ขึ้น คันคิดเป็นเงินไทยนั่นก็ คันคิดเป็นเงินไทย คำว่า 100 หนึ่งมันก็ประมาณ 4,000 กว่าบาทนี่ล่ะ แต่ว่าคันคิดเป็นเงินปอนด์ แม่บ้านมีความรู้สึกว่ามันแพง แพง แต่ว่าแม้แต่กระเป๋าอยู่เมืองไทย แต่ว่าแม่บ้านก็บ่เคยซื้อดอกกระเป๋าใบละ 4,000 5,000 จั่งซี้นะ เพราะว่าอัน ขี้ถี่ มาดามขี้ถี่ นิสัยส่วนตัว เว้าง่าย เอานะคะ แม่บ้านขอตัวไปเฮ็ดงานก่อนนะคะ มาคุยทักทายสัพเพเหระทั่วไปซื่อนี่ล่ะ อุ้ย ร้อนนะคะ เดี๋ยวไปซื้อ ไปจ่ายทิเก็ตมานี่ก่อนนะคะ ได้มาแล้วนะคะ ค่าที่จอดรถ ต้องหยอดนะ คันบ่หยอดบ่คุ้มค่านะคะ ถืกปรับมา แต่ว่าคันวันศุกร์ วันศุกร์จั่งซี้ก็บ่หยอดก็บ่เป็นหยังดอก มีคนมาตรวจวันศุกร์กลางคืน วันเสาร์กลางคืนจั่งซี้นะ แต่ว่าวันอาทิตย์ต้องหยอด ยามมื้อเช้าเขามาตรวจ เดี๋ยวนะคะ แม่บ้านขอตัวไปเฮ็ดงานก่อนนะคะ ขอให้มีความสุขนะคะ สวัสดีค่ะ